పొల్యూషన్ ఎక్కువైనా, ఉన్నట్టుండి క్లైమేట్ చేంజ్ అయినా, దగ్గు, జలుబు, గొంతు నొప్పి, గుండెల్లో పట్టేయడము, తలనొప్పి రావడం రకరకాలుగా ఉంటుంది. అలాంటప్పుడు ఇలా కషాయం తీసుకోవడం వల్ల మెడిసిన్తో పని లేకుండా వెంటనే తగ్గుతుంది. ఒకసారి ట్రై చేయండి. దగ్గు, జలుబు, కఫము అన్నీ తగ్గించే కషాయం ఎలా చేయాలో చూద్దాం. గిన్నె తీసుకొని పిడికెడు తులసాకులు, చూడండి తులసాకులు, 5 తమలపాకులు, 1 2 3 4 5. ఏ ఆకైనా నీట్గా వాష్ చేసుకోవాలి. తులసాకు వాష్ చేసేసాము, తమలపాకులు వాష్ చేసాం, కట్ చేసుకున్నాం. ఇలా కట్ చేసుకోవాలి. ధనియాలు 1 టేబుల్ స్పూన్, మిరియాలు 10, అల్లం 1 ఇంచి దంచి వేద్దాం. ఇలా క్రష్ చేసి దంచి వేసుకోవాలి అల్లం. కస్తూరి పసుపు, దీన్ని కూడా దంచుదాం. దంచితే ఇలా వచ్చింది. ఇందులో వాటర్ వేసుకుందాం. అవి మునిగేంత వాటర్ వేసుకోండి. 1/2 లీటర్ వాటర్ వేసాను. ఇలా చూడండి, స్టవ్ వెలిగించి సన్న మంట పెట్టుకోవాలి. ఈ 1/2 లీటర్ వాటరు సగం అయిపోవాలి, అంతవరకు సిమ్లోనే ఉడికించుకోవాలి. ఇది సన్న మంట మీద ఉడికిస్తేనే అందులో ఉన్న ఫ్లేవర్స్ అన్నీ దిగుతాయి. కాబట్టి సన్న మంట మీదే ఉడికించండి. హైలో పెట్టి గబగబా అయిపోవాలని ఉడికించకండి. ఉడికిపోయి వచ్చింది. కొద్దిగా బెల్లం వేసుకుందాం. చూడండి, మనం ఎంత వాటర్ పెట్టాము, కొద్దిగా అయిపోయింది. స్టవ్ కట్టేద్దాము. అంతే అండి, కషాయం రెడీ అయిపోయింది. తడి దగ్గైనా పొడి దగ్గైనా రోజుకు 2 పూటలు ఇలా తీసుకున్నారంటే ఇమీడియట్గా తగ్గిపోతుంది. ఏ మెడిసిన్ వాడాల్సిన అవసరం లేదు. ఇలా చూడండి, ఇందులో 1/2 వరకు వాటర్ వేసుకోవాలి. ఇది నీలగిరి తైలము. దీని మీద లేబుల్ పోయింది. ఒక 2 డ్రాప్లు వేసుకుంటే చాలు. చూడండి, అలా పడుతుంది డ్రాప్స్గా. ఇలా చూడండి, ఇలా పెట్టుకొని ఆవిరి పట్టుకోవాలి. దగ్గుతో పాటు జలుబు ఎక్కువగా ఉంటే ఇలా ఆవిరి పట్టుకోండి. కషాయం 2 సార్లు తీసుకోండి రోజుకి. మార్నింగ్ మాత్రం ఇలా ఆవిరి పట్టుకోండి. 3 డేస్ చేశారంటే తగ్గిపోతుంది. ఏ మెడిసిన్ వాడాల్సిన అవసరం లేదు. కన్ఫామ్గా తగ్గుతుంది. ట్రై చేయండి. నేను ఎలా చెప్పానో అలా చేసుకోండి. లైక్ చేయండి.